ޑީޕީއެސް ޓެލެކްލާސް. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އުފާވެރި ދުވަހަކަށް އެދެން. ކޮބާ ހުރިހާ ކުދިން ވެސް ރަނގަޅުތަ؟ މިސް އުންމީދު ކުރަން ހުރިހާ ކުދިން ވެސް ވަރަށް ރަނގަޅުވާނެ ކަމަށް. ދެން އަނެއްކާވެސް ގްރޭޑް 3ގެ ހުރިހާ ދަރިވަރުންނަށް ޑީޕީއެސް ޓެލެކްލާހުގެ މި ފިލާވަޅަށް މަރުޙަބާ ކިޔަން. ހިނގާ ދުޢާ ކިޔާލަމާ. ދުޢާ ކިޔާލަން ޖެހޭނެ ފިލާވަޅު ފެށުމުގެ ކުރިން. އެހެންނު ކުދިން؟ އެހެންމަ ހިނގާ ދުޢާ ކިޔާލަން ފުރަތަމަ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ ކުދިން؟ ހިނގާ މިއަދުވެސް ތިކުދިންނަށް އަރަތެއް ގެނެސްދޭނަން މިސް. އެހެންމަ ހިނގާ އަރަތް ކިޔާލަމާ. ތިކުދިން ވެސް މިސް ގެނެސްދިނީމަ ޖެހޭނެ ކިޔާލަން. މިއަދުގެ އަރަތަކީ، އަހަންނަކީ ތަފާތު މުނާސަބަތުތައް ބާއްވާއިރު އެކަކު އަނެކަކަށް ހަވާލު ކުރާ ނުވަތަ ދޭ އެއްޗެކޭ. އޭގެ މާނަޔަކީ މުނާސަބަތުތަކެއް ބާއްވާއިރުގަ އެކަކު އަނެކަކަށް ދޭ އެއްޗެކޯ މީ. ދެން އަހަރެން ތައްޔާރު ކުރުމަށް ތަފާތު މެޓީރިއަލްސް ބޭނުން ކުރެވިދާނެ. ދެން އަހަރެން ތަފާތު ޑިޒައިންތަކަށްވެސް ހެދޭނެ. އަހަންނަކީ ކޮން އެއްޗެއް ހެއްޔޭ؟ އެނގިއްޖެތަ ތިކުދިންނަށް މިހާރު މީ ކޯޗެއްކަން؟ މިސް އުންމީދު ކުރަން މިހާރު އެނގޭނެ ތިކުދިންނަށް ދޯ؟ ތަފާތު މުނާސަބަތުތަކޭ ބުނީމަ އެއީ ކޯޗެއްކަން، މި އަނެކެއް އެކަކު އަނެކަކަށް ދޭ އެއްޗެކޭ ބުނީމަ އެނގޭނެ ކަމަށް މިސް ހަމަ ޔަގީން. ހިނގާ ބަލާލަމާ. ކޯޗެއްތޯ އަނެކަ ތަފާތު ޑިޒައިންތަކަށްވެސް ހެދެޔޯ، ތަފާތު މެޓީރިއަލްސް ބޭނުން ކުރެވޭ. އެހެންވީމަ މިހާރު ތިކުދިންނަށް މިސްއަށް ޔަގީން ހުރިހާ ކުދިންނަށްވެސް މީ ކޮން އެއްޗެއްކަން އެނގިގެން ދާނެ. އެނގިއްޖެ ދޯ؟ އެކަމަކު ހިނގާ ބަލާލަމާ. ދައުވަތު ކާޑު. ތިކުދިން އެނގުން ދޯ ކުރިން ވެސް؟ ދައުވަތު ކާޑަކީ އެއްބަޔަކު އަނެއްބަޔަކަށް ތަފާތު މުނާސަބަތުގަ ދޭ އެއްޗެއް ދޯ؟ ނޫނީ ކާޑު ދޭނެ. ދައުވަތު ކާޑު މި ދެނީ ކޮން ކަހަލަ ކަންކަމާ ގުޅިގެން؟ ޕާޓީ އެއްޗެހި ބާއްވާއިރުގަ އެކަކު އަނެކަކަށް އިންވައިޓް ކުރަން ވެގެން، އޭގެ މާނައަކީ ދައުވަތު ދިނުމަށް ދޯ؟ އެހެންވީމަ. ދެން ހިނގާ މިއަދުގެ ލާނިން އިންޓެންޝަން ބަލާލަން. މިއަދުގެ ލާނިން އިންޓެންޝަނަކީ ތަފާތު ހަފްލާތަކުގަ ހުންނަ ހެދިކާގެ ނަންތައް ތިކުދިން މިއަދު ދަސްކޮށްލާފަ، އަދި އެ ހެދިކާތަކުގެ ލިސްޓެއްވެސް ލިޔެލަން ޖެހޭނެ. ދެން އުފަންދުވަހަކާ ގުޅޭ ދައުވަތު ކާޑެއް ތައްޔާރު ކުރަން ވެސް ޖެހޭނެ. އަދި ކާއެއްޗެއް ތައްޔާރު ކުރާނެ ގޮތުގެ ރެސިޕީއެއްވެސް ތިކުދިން ހަދަން ދަސްވާނެ. ދެން ތިކުދިން މަންމަމެން ގާތުގަ އަހާގެން ވެސް ރެސިޕީއެއް ލިޔެވިދާނެ. އިނގޭ ކުދިން؟ ދެން ސަކްސަސް ކްރައިޓީރިއާއަކީ ވެސް ކުރިން ބުނެވިދިޔަ ގޮތަށް ތަފާތު ހަފްލާތަކުގަ ހުންނަ ހެދިކާގެ ނަންތައް ދަސްކޮށްލާފަ، ހެދިކާގެ ލިސްޓެއް ތިކުދިން ލިޔުން. ދެން އުފަންދުވަހާ ގުޅޭ ދައުވަތު ކާޑެއް ތައްޔާރުކޮށްފަ، އެ ތައްޔާރުކުރި ކާއެއްޗިހި ތައްޔާރުކުރާނެ ގޮތުގެ ރެސިޕީއެއްވެސް ތިކުދިން ހަދަން އެނގިގެން ދިޔުން. ހިނގާ ވާހަކައެއް އަޑުއަހާލަމާ. މިއޮތީ މިސް ތިކުދިންނަށް ވާހަކައެއް ގެނެސްދީފަ. އިނގޭ؟ ބީނާގެ އުފަންދުވަސް. މިއަދަކީ ބީނާގެ އުފަންދުވަހޭ. ބީނާ ހުރީ ވަރަށް އުފަލުން ހެވިފަ. އެއީ ކީއްވެގެން؟ އެއީ އޭނާގެ އުފަންދުވަހުގެ ހަފްލާއެއް ބޭއްވުމަށް މަންމަޔާ ބައްޕަ ބުނުއްވާފަ އޮތީމަ. އެހެންވީމަ އޭނަ ހުރީ ވަރަށް އުފަލުން މަންމަޔާ ބައްޕަޔާ އެކީގަ. ދެން މިއޮތީ ބީނާޔަށް ހެނދުނު ހޭލެވުމާއެކީގަ އަވަހަށް ދިޔައީ މަންމަ ގާތަށް. ކީއްވެގެން އެއީ؟ ޕާޓީ ބާއްވަދޭނަމޭ ބުނެފަ އޮތީމަ ފުރަތަމަވެސް އެ ބީނާ ހޭލެވުނީމަ އަވަހަށް މިދިޔައީ ބީނާގެ މަންމަ ގާތަށް. ދެން ބީނާ މި ކުރިކަމަކީ ކޮބާ؟ ބީނާ ބޭނުންވީ ޕާޓީގަ ތައްޔާރުކުރާ ހެދިކާގެ ލިސްޓު އޭނާ އަމިއްލައަށް ތައްޔާރު ކުރުމަށް ނޫނީ ހެދުމަށް. ދެން އަދި ބާތްޑޭ ކާޑުވެސް އޭނާ އަމިއްލައަށް ހަދަން ގަސްތުކުރި. ދެން ވީގޮތަކީ، އަދި ބީނާގެ ރައްޓެހި ކުދިންނާއެކު ތައްޔާރު ކުރުވާނެ ހެދިކާޔާ ގުޅޭ ގޮތުން މަޝްވަރާ ވެސް ކުރި. އިނގޭ؟ ތިކުދިން ވެސް މަޝްވަރާ ކުރަން ޖެހޭނެ އެގޮތަށް ޕާޓީ ބާއްވަންޏާ ކޮންކަހަލަ ހެދިކާއެއްތޯ ތައްޔާރު ކުރާނީ، ރައްޓެހި ކުދިން ކާރި އަހާލާގެން. އެގޮތަށް މަޝްވަރާ ކޮށްލާގެން ހެދީމަ ހުރިހާ ކުދިންގެ ގުޅުން ވެސް ބަދަހިވެގެން ދާނެ. އިނގޭ؟ މީ އަވަށްޓެރިންގެ އެންމެ މުހިއްމު ފިލާވަޅު ހަމަ. އެހެންވީމަ އަވަށްޓެރިންނާ ގުޅުން ބަދަހި ކުރުމަށް ޕާޓީ އެއްޗިހި ބޭއްވުމަކީ ވަރަށް މުހިއްމު ކަމެއް. ދެން އަދި ވީގޮތަކީ ކޮބާ؟ ޗޮކްލެޓު ކޭކު ހަދާ ގޮތް މަންމަ ގާތުގަ އަހާގެން އަމިއްލައަށް ކޭކެއް އެޅުމަށް މި ދިޔައީ. ބީނާ އޭނަ މަންމަ ގާތަށް އަމިއްލައަށް ޗޮކްލެޓް ކޭކެއް އަޅަން ދަސްކޮށްދޭން ކުރަން ވެގެން. އިނގޭ؟ މަންމަ އޭނައަށް ދަސްކޮށްދިނީ ޗޮކްލެޓް ކޭކު ހަދާނެ ގޮތް. ދެން އިނގޭތަ ވީގޮތް؟ ބީނާގެ ބޭބެއާ މަންމަޔާ ބައްޕަ މި ގޭތެރެ ޒީނަތްތެރިކޮށް ޕާޓީއަށް ތައްޔާރު ކުރީ. ހަވީރު ކުދިން ޕާޓީއަށް އައުމުގެ ކުރިން ރީތިކޮށް ގޭތެރެ ޒީނަތްތެރި ކުރުމުގެ ގޮތުން ބޮކިފަތި ދަމާ ފުއްޕާހަން އެލުވާ ކަންތައް ކުރަން ވެގެން. ދެން ޕާޓީ ވަގުތު ޖެހުމުން ބީނާގެ ހުރިހާ ރަހުމަތްތެރިން ހަދިޔާ ހިފައިގެން އައިސް ބީނާޔަށް ދިނީ. ހުރިހާ ކުދިން ވެސް ތިބީ ވަރަށް އުފަލުން، ވަރަށް މަޖާވެފަ. ވަރަށް ގިނަ ޕާރުސަލް ވެސް ބީނާޔަށް ލިބުނު ހަދިޔާގެ ގޮތުގަ. ދެން އަދި ހުރިހާ ކުދިން ބީނާއެކީގަ ނަށާ ވަރަށް މަޖާ. ދެން އިނގޭ ތިކުދިންނަށް ބީނާގެ ޕާޓީގަ ހުރި ހެދިކާ. ތިކުދިންނަށް ފޮޓޯތަކުން ފެންނާނެ ވަރަށް ބައިވަރު ހެދިކާ ހުރީ ބީނާ މަންމަ ބީނާގެ ޕާޓީއަށް ތައްޔާރުކޮށްދީފައި ގޮތަށް އެބަހުރި ފޮޅިޔާ، ބަޖިޔާ، ގުޅާ، މަސްރޮށި، ބޯކިބާ، ރޯސް ޕާން، ތަފާތު ވައްތަރުގެ ހެދިކާ އެބަހުރި. ކަޓްލެޓްސާ، ރޯލްސާ، ކުޅިބޯކިބަލާ، ރިހަފޮޅިޔާ، ދެން ނަން ހުސްކޮށް އެބަހުރި ބައިވަރު އެއްޗިހި ހަދާލާފަ. އިނގޭ ކުދިން؟ އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ތިބީ ވަރަށް އުފަލުން ބައިވަރު ކާ އެއްޗިހިތައް ހުރީމަ ޕާޓީގަ. އެންމެ ފަހުން ބީނާގެ ބާތްޑޭ ކޭކު މި ގެނައީ. ދެން އަދި ކޭކު ފަޅާފަ ހުރިހާ ކުދިންނަށް ކޭކު ވެސް ދިން. އެހެންމަ ހުރިހާ ކުދިން ތިބީ ވަރަށް އުފަލުން. ދެން ހިނގާ ކާއެއްޗެއް ހަދާގޮތް ތިކުދިން ބަލާލަން. މިސް ކިޔާދޭނަން ކާއެއްޗެއް ހަދާގޮތް. އޭގެ މާނަޔަކީ ތިކުދިން ކާއެއްޗެއް އަމިއްލައަށް ހަދަން ޖެހޭނެ. މިހާރު މިސް މި ދައްކަނީ ތިކުދިންނަށް ނަމޫނާއެއް ގޮތަށް. އިނގޭ؟ ފުރަތަމަ އޮންނަން ޖެހޭނެ އެއްޗެއް ހަދަނީ ކަމުގަ ވަންޏާ އެ އެއްޗަކަށް ބޭނުންވާނެ މި ސާމާނު. އެގޮތުން ބޭނުންވާ ތަކެތި މި ހުންނަނީ، މި ޕުޑިންނަށް ބޭނުންވާ ތަކެތީ ގޮތުގަ މިއޮތީ ހަ ބިހާ، އެއްދަޅު ގެރިކިރު، އެއްޖޯޑު ފެން، 3 ސަމްސާ ހަކުރު، ދެން 1 ސަމްސާ ވެނީލާ އެސެންސް. ދެން ތިކުދިން ހަނދާން ކުރަން ޖެހޭނެ މިގޮތަށް ހަދާއިރުގަ ޖެހޭނެ މި ހަދަން ޖެހޭ ގޮތްވެސް ލިޔެލަން. އިނގޭ ކުދިން؟ އެހެންމަ ހަދާނެ ގޮތް އެ ބައިގަ މިއޮތީ، ފުރަތަމަ އެއްވަނަ ބައިގަ މިއޮތީ ކީކޭ؟ ކޭކު ފިހާ ކަހަލަ ތައްޓަކަށް ހަކުރުކޮޅު އަޅާފަ، މަޑު ގިނީގަ، އޭގެ މާނަޔަކީ އުނދުންގެ ހުޅުކޮޅު ވަރަށް މަޑުކޮށްލާފަ، ބަހައްޓާގެން ހަކުރުކޮޅު ރަތްވަންދެން ކައްކާނެ. ދެން ދެވަނަޔަށް މިއޮތީ ހަކުރުކޮޅު ރަތްވީމާ އުނދުންމަތިން ބާލާށޯ. ދެން ތިންވަނަޔަށް މިއޮތީ މުޅި ތަށީގާ ހަކުރުކޮޅު ހާކާފަ ހިހޫ ކުރަން ބަހައްޓާނެ. އޭގެ މާނަޔަކީ ކޭކް ފިހާ ތަށީގަ އެއްކަލަ ރަތްކުރި ހަކުރުކޮޅު މުޅި ހުރިހާ ތަނެއްގަ ހޭކޭ ވަރަށް މި ހާކާފަ ބަހައްޓަން ޖެހޭނެ. އޭރުން ދެން ހިހޫވީމަ ހުންނާނެ ކުޑަކޮށް ހަރުވެފަ. ދެން ހަތަރުވަނަޔަށް މިއޮތީ ބޮޑު ތައްޓަކަށް ބިހާ، ގެރިކިރާ، ފެނާ، އެސެންސް އަޅާފަ ގިރާލާނެ. ކުރިން އެބައޮތެއްނުދޯ ބިހުގެ އަދަދާ ކިރު ދަޅެއްގަ ދެން ފެނާ ހަކުރާ މި ހުރިހާ އެއްޗެއްގެ ލިސްޓެއް ލިޔެފަ، އެ ހުރިހާ އެއްޗެއް އެއްކޮށް ގިރާލާށޭ ބުނެފަ މިއޮތީ. ދެން ފަސްވަނަޔަށް މިއޮތީ ހަކުރު ތައްޔާރުކޮށްފަ ހުރި ތައްޓަށް މި ގިރާލި ހުރިހާ އެއްޗެއް އޮއްސާލާނީ. އޮއްސާލާފަ ދެން ކިހިނެއް ހަދަންވީ؟ އަވަނުން ފިހެލާނީ ނުވަތަ އާވިން ކައްކާނީ. މި ދެގޮތަށްވެސް ޕުޑިން ހެދިދާނެ. އެހެން އެގޮތަށް ބައިގަޑިއެއްހާއިރު ހުންނާނީ ޕުޑިން ތައްޔާރުވެފަ. އެހެން މިގޮތަށް ތިކުދިން ވެސް ޖެހޭނެ ކާއެއްޗެއް ހަދާ ގޮތް، ފުރަތަމަ ބޭނުންވާނެ ތަކެތި، ދެން އެއަށްފަހު ހަދާނެ ގޮތް ލިޔެލަން. އިނގޭ؟ މި ތިކުދިންނަށް ހަވާލު ކުރެވޭނެ މަސައްކަތެއް މީ. ދެން މިއޮތީ ދައުވަތު ކާޑެއް. ދައުވަތު ކާޑެއް ވެސް ތިކުދިން ޖެހޭނެ ހަދާލަދޭން. އެއީ ލާނިން އިންޓެންޝަންގަ ބުނެފަ އޮންނާނެ އެގޮތަށް ދޯ؟ އެހެން ދައުވަތު ކާޑުގެ ނަމޫނާތަކެއް މިސް ތިކުދިންނަށް މިހިރީ ދައްކާލާފަ. ތިކުދިން ދެން މިއަށްވުރެން ވެސް ރީތިކޮށް ދައުވަތު ކާޑު ހަދާނެ ކަމަށް މިސް އުއްމީދު ކުރަނީ. ހުރިހާ ކުދިން ސްކޫލް ހުޅުވުނީމަ މިސްއަށް ޖެހޭނެ ތިކުދިން ހެދި ދައުވަތު ކާޑުތައް ދައްކާލަން ގެނެސްދޭން. އިނގޭ؟ ދެން މިއޮތީ ތިކުދިން ތައްޔާރުކުރާ ނަމޫނާ ހެދިކާތައް ލިޔާނެ، ލިސްޓު ލިޔާނެ ގޮތުގެ ނަމޫނާއެއް. އިނގޭ؟ މިހާރު ތިކުދިންނަށް ފެނުނެއްނުންދޯ ޕާޓީގަ ބޭނުން ކުރި ނޫނީ ކާން ގެނެސްފަ ހުރި ހެދިކާތައް، ބައިވަރު ހެދިކާ ހުންނާނެ. އޭގެ އިތުރުން ވެސް ތިކުދިންނަށް އެނގޭނެ ބައިވަރު ހެދިކާ ހުންނާނެކަން. ދެން އަދި އޭގެ އިތުރުން ތަފާތު ބުއިންތައް ވެސް ހުންނާނެ. މިސާލަކަށް ކޯކް، ފެންޓާ، ޖޫސް، މިފަހަރު ތަފާތު އެއްޗިހި ހުންނާނެ ބޯން ބޭނުން ކުރާ ދޯ؟ އެހެންވީމަ ތިކުދިން މިގޮތަށް ލިސްޓެއް ހަދާލާފަ ހަދަންވީ ގޮތަކީ ކުޅި ރަހަދޭ ހެދިކާޔާ، ފޮނި ރަހަދޭ ހެދިކާޔާ، ދެން އަދި ޕާޓީގަ ބުއިމަށް ބޭނުންކުރާ ބުއިންތަކުގެ ނަންތައް ލިސްޓު ކޮށްލަދޭންވީ މިގޮތަށް ތައްޔާރުކޮށްފަ. މީ ތިކުދިންނަށް ނަމޫނާޔަކަށް މިސް ދައްކާލާފަ އިން އެއްޗެއް. މިގޮތަށް ތިކުދިން ކުޑަފޮތުގަ ހަދާނީ. ދެން މިއޮތީ ކުރިން ބުނެވި ބައިތައް ތިކުދިން މަސައްކަތް މިސް ބުނެދީފަ. މި މަސައްކަތްތައް ތިކުދިން ފުރިހަމަކޮށްފަ ކުރިން ބުނެވިހެން މިސްއަށް ފޮނުވާނީ. ކޮންމެ ކުއްޖަކުވެސް އެ ކުއްޖެއްގެ ކުލާހާ ނަމާ ލިޔެލާފަ މިސްއަށް ވައިބަ ކުރާނީ. ދެން ކާޑު މިސްއަށް އިނގޭ ހަދާފަ ހުރި އެއްޗެއް އަނެއްހެން ފޮނުވައެއް ނުލެވޭނެކަން. ދެން މިސް ކުރިން ބުނިހެން ތިކުދިން ގެނެސްދޭނީ ސްކޫލަށް. ދެން ކާޑު އަނެއްހެން ކުރަހާފަ އޮތިއްޔާއި ފޮޓޯއެއް ނަގާފަ ފޮނުވާލިޔަސް މައްސަލައެއް ނެތް. އިނގޭ؟ ދެން ފުރަތަމަ މިއޮތީ ކީކޭ؟ ޕާޓީއަކަށް ދައުވަތު ކާޑެއް ހަދާލާށޭ. ދެން މީ ހަމަ އަސްލު ހަދަން ޖެހޭ އެއްޗެއް. ތިކުދިން ޖެހޭނެ ހަދާލަން ނޫނީ ކުރަހާލަން. ދެން ށަވިޔަނި މިއޮތީ އެކުއްޖަކު ބޭނުންވާ ކޮންމެވެސް ކާއެއްޗެއް ހަދާނެ ގޮތް ލިޔެލަންވީ. ކުރިން މިސް ނަމޫނާ ދެއްކި ގޮތަށް ހަދާ އެއްޗެއްގެ ބޭނުންވާ ތަކެއްޗާ ދެން ހަދާނެ ގޮތް ލިޔެފަ ފޮނުވާލަން ޖެހޭނީ. އިނގޭ؟ ދެން ތިކުދިންނަށް މަންމަމެންގެ އެހީ ހޯދިދާނެ. ދެން މިއޮތީ ޕާޓީއެއްގަ ހުންނާނެ ހެދިކާޔާ ބުއިންތަކުގެ ލިސްޓު ލިޔަން. ކުރީގެ ސްލައިޑުގަ މިސް ތިކުދިންނަށް ދައްކާލާފަ އޮންނާނެ ނަމޫނާއެއް ހެދިކާތަކުގެ. އޭގެ މާނައީ ފޮނި ހެދިކާޔާ، ކުޅި ހެދިކާޔާ، ދެން ބޯން ބޭނުންކުރާ ބުއިންތަކަށް. ދެން ހިނގާ އަނެއްކާވެސް އަހަރުމެން މިހާރު މިއަދު ފިލާވަޅުން ދަސްކުރި ބައިތައް ހަނދާން އާކޮށްލަން ދޯ؟ އޭރުން ތިކުދިންނަށް ކާމިޔާބުވީ ކަމަށް ބެލެވޭނެ. ކޮންކަމެއް މިއޮތީ އަހަރުމެންނަށް މިއަދު ކާމިޔާބުވެފަ؟ ތަފާތު ހަފްލާތަކުގަ ހުންނަ ހެދިކާގެ ނަންތައް ދަސްކޮށް، ހެދިކާގެ ލިސްޓެއް ލިޔަންށާ، އުފަންދުވަހާ ގުޅޭ ދައުވަތު ކާޑެއް ތައްޔާރު ކުރުމާ، ދެން ކާއެއްޗެއް ތައްޔާރު ކުރާނެ ގޮތުގެ ރެސިޕީއެއް ހަދަން ތިކުދިންނަށް މިއަދު ދަސްވެގެން ދިޔައީ. އެހެންވީމަ ހުރިހާ ކުދިން ވެސް ރެސިޕީއެއް ހަދާފަ މިސްއަށް ފޮނުވާނީ. ދެން ކާޑު ފޮޓޯއެއް ނަގާ ފޮނުވިޔަސް މައްސަލައެއް ނެތް. ނޫނިއްޔާ ސްކޫލް ހުޅުވުނީމަ ކާޑު މިސްއަށް ދައްކާލަން ގެނެސްދިނަސް މައްސަލައެއް ނެތް. އިނގޭ ކުދިން؟ އެހެންމަ ހުރިހާ ކުދިންނަށް ވެސް ވަރަށް ބާއްޖަވެރި އަދި އަމާން އޮމާން ރައްކާތެރި ދުވަހަކަށް އެދެން. ވައްސަލާމު ޢަލައިކުމް. ޑީޕީއެސް ޓެލެކްލާސް.